नमस्कार प्रिय दर्शक दिया मोले स्वागत जानाइछो आज आपनालोकर सर दुर्गा पूजार नतुन कलेक्शन खूब धुनिया धुनिया आपनार पार्टी वेयर जुरा आरो विभिन्न अनुष्ठानत परिधान करिब परा मेखेला चादर देखाम आरो लगते आज मिसिंग डिजाइनर मेखेला चादर देखा पाबो गतिके आपनालोके सकलै लाइफटो सहयोग करिब एतिया प्रथम कापुर इमान धुनिया एजुर कापुर दिया आरम्भ करिब बिचारिछो लाइफटो आपनालोके जे सकले देखा पाइसे सकले सहयोग करिब आरो मैं बर्तमान लाइव आहिछो डियामो सिल्क हाउस मंगलदै टाउन आपनार मंगलदै सारियालित आछे आमार दुकानखन तार उपरि अहोमर विभिन्न जिला डियामोर शाखा आछे तार पराव लब पारिबो प्रथम कापुर एजुर दिया आरम्भ करिछो कोने कोने लाइव चाइ आछे सकलै कमेन्ट करिब एसा खूब धुनिया हय एजुर कापुर एखन आछे सादर आरो गुनार काम करा आछे जथेष्ट सुन्दर हेवी डिजाइनर हय কালি এয়া কালেকশন সাম বলি কৈ আছিল মিক্সেট খুব ধুনিয়া আৰু সাইড পটি আছে সাইড পটি কেটা তলৰ ফালে আছে দেখাই দিও পানী দিয়া সারফন ফুলা আছে দিয়া রিম্পি দাস ভেরি নাইস দিছে থ্যাংক ইউ মিদুস্মিতা দেৱী গুড ইভিনিং এজুৰ সাউ খুব ধুনিয়া হয় এই কাপোৰৰ লগত আছে মেখেলা মেখেলা এখন আছে মেখেলাখনো যথেষ্ট সুন্দৰ এখন আছে মেখেলা মেখেলাখন আহল বহল হয় আৰু সাউ খুব ধুনিয়া এখন মেখেলা আছে এখন আছে মেখেলা আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব 3000 টকা 3000 আৰু ইয়াতে এটা ব্লাউজ পিস আছে ব্লাউজ পিসটো হ'ব সিম্পল আৰু সাইড পটি থাকিব এটো হৈছে ব্লাউজ পিসটো হৈছে সিম্পল ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 3000 3000 টকা পেমেন্ট কৰি অনলাইন বা কেশ অন ডেলিভারি আপোনালোকে ল'ব পাৰিব অঞ্জলি বাইদেউ গুড ইভিনিং তাৰ পাছত কমেন্ট আছে সুমকি নাথ থ্যাংক ইউ বিনা পাটগিৰি ভাল বা ভালনে দিছে হয় ভালে আছো অনুমণি বাইদেউ গুড ইভিনিং আৰু জেকলিন মেছেলছ হাই ভালনে দিছে হয় ভালে আছো প্ৰিয়ংকা দাস হাই আৰু এয়াজো খুব ধুনিয়া কালৰৰ চাওক বেবি পিংক কালৰ এটো চাওকচোন কালৰিং গুনা ব্যৱহাৰ কৰাছে বেবি পিংক কালৰ কালৰিং গুনা ব্যৱহাৰ কৰাছে খুব ধুনিয়া কাপোৰযোৰ আৰু এই কাপোৰযোৰ 3000 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব খুব ধুনিয়া এফালে দিয়ে 3000 3000 টকাত লাভ কৰিব যথেষ্ট সুন্দৰ হয় কালৰটো ভাল লাগিলে স্ক্রিনশট লব সাইড বৰ্ডাৰ আছে খুব সুন্দৰ ইয়াৰ লগত থাকিব মেখেলা একেটা সাইড পটি আৰু মেখেলা আছে সংগীতা ডেকা ভাল লাগিছে কাপোৰ জুৰিছে থ্যাংক ইউ সংগীতা পৰিবৰা মই গুলাঘাটৰ পৰা চাই আছো ভাল লাগিছে জনায়েছে ধন্যবাদ এসা এখন আছে মেখেলা লগতে ইয়া তলৰ ফালে দেখিছে ব্লাউজ পিস আৰু সিম্পল এটা সাইড পটি আছে আৰু এই কাপোৰযোৰ বহুত ধুনিয়া কালৰিং গুনা ব্যৱহাৰ কৰা হৈছে একেবাৰে নিউ ডিজাইন আৰু প্ৰাইচ হৈছে 3000 টকা অৰ্থাৎ 3000ত লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত আৰু এজোৰ কাপোৰ দেখাম আপোনালোকে স্ক্ৰিনশট লৈ WhatsApp কৰিব ৰিতা গগৈ লিখছে বিউটিফুল দিছে থ্যাংক ইউ পাহৰিলো দীপ্তি খাই লিখছে বা পদ্মিনী মিসিং জোৰা হবনে দিছে হয় পদ্মিনী মিসিং জোৰা হ'ব মই আজি দেখাম আৰু এজোৰ যে খুব ধুনিয়া হয় কেসা মুগা কালৰ কিন্তু এজোৰ আপোনাৰ ইফালে সারখন দিয়া খুব ধুনিয়া মিক্সেড হয় ইমান ধুনিয়া চাও মিনা কৰা আছে দেখাত কেসা মুগাৰ দৰে দেখা আৰু এই কাপোৰযোৰ আপোনালোকে 3000 টকাত লাভ কৰিব গেৰ ডিজাইন এই ডিজাইনত এটা জোৰা এভেলেবল হৈছে খুবে ধুনিয়া হয় লগত ইয়াৰ মেখেলা আছে এখন আছে মেখেলা মনিয়ে লিখিছে হাই বাইছে হাই মনি নিজৰা বাইদেউ লিখিছে শুভ সন্ধ্যা মৌসুমী কাপোৰবোৰ ধুনিয়া লাগিছে দিছে থ্যাংক ইউ বাইদেউ ভাসতী ডেকা থ্যাংক ইউ ভঞ্জনা থ্যাংক ইউ এসব মেখেলা আৰু ব্লাউজ পিস থাকিব সিম্পল ইয়াৰ দাম হৈছে 3000 টকা 3000ত আপোনালোকে লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত আৰু এজো খুব ধুনিয়া কালৰ দেখাব লৈছো আৰু এসাও খুব ধুনিয়া এসাও খুব ধুনিয়া হয় কাপোৰযোৰ এজোৰ কালৰিং গুনা ব্যৱহাৰ কৰা হৈছে আপোনাৰ ইয়াৰো প্ৰাইচ আছে 3000 3000 টকা লাভ কৰিব ইয়াৰ মূল্য হৈছে 3000 3000 টকাত আপোনালোকে লাভ কৰিব কালৰিং গুনা ব্যৱহাৰ কৰা হৈছে পূজা কালেকচন আৰু লগতে থাকিব মেখেলা ভাসতী ডেকা নাইস দিছে থ্যাংক ইউ ৰাজপল্লৱ দাস ধুনিয়া লাগিছে দিছে ধন্যবাদ আৰু কোনে কোনে কমেন্ট দিছে পপি ৰয় আসমা আহমেদা থ্যাংক ইউ বহুত ভাল লাগিছে জনোৱাৰ বাবে
दीपशिखा बरा थैंक यू, पुष्पी थैंक यू, एखन हैछे सादर आरो लगते आरो एजु कपुर देखा एटी आरो एटा कलर ऑरेंज डार्क ऑरेंज कलर कलरिंग गुना व्यवहार करा एजु एजु खूब धुनिया जुरा इयार मूल्य होइसे 3000 3000ত লাভ কৰিব। মাধুৰিয়ে লিখিছে নাইস দিছে থ্যাংক ইউ। পাটৰ শাড়ী দেখাব নেকি? আজি পাটৰ শাড়ী কালেকশ্যন দেখাব নোৱাৰিম, আজি বেলেগ জামদানি শাড়ীহে 4 পিসমান ৰাখি লৈছো। মৰমী দাস থ্যাংক ইউ, কৰবী ডেকাই লিখিছে কমেন্ট, এজোৰ খুব ধুনীয়া ডাৰ্ক অৰেঞ্জ কালাৰ হয় আৰু এজোৰ মিক্সেট আৰু এজোৰ গেৰ ডিজাইন আৰু এই কাপোৰযোৰ আপোনালোকে 3000 টকাত লাভ কৰিব। 3000 লগত থাকিব মেখেলা, খুব সুন্দৰ হয় ডিজাইনটো। মাধুৰী লিখিছে ৰয় শুভাংকৰ দিছে পাটৰ শাড়ী আজি দেখাব নোৱাৰিম, বারে বারে কমেন্ট কৰি পালো। কৰবী ডেকাই লিখিছে বিউটি বহুত ধুনীয়া লাগিছে দিছে থ্যাংক ইউ। মৰমী দাস থ্যাংক ইউ। নূৰজাহান বেগম ভাল ধুনীয়া লাগিছে লিখিছে থ্যাংক ইউ। নমিতা ধুনীয়া দিছে ধন্যবাদ। এইযোৰ কাপোৰ ভাল, আপোনালোকে লব পাৰে 3000 টকাত। মৌচুমী বৰা ৰাভা বাইদেউ ভালনে? হয় ভালে আছো। মাজনী দাস হাই। আৰু এবাৰ জামদানি শাড়ী দেখাম, শাড়ী কালেকশ্যন হোলচেলতে আমাৰ সেল হৈ আছে, ৰিটেইল আচলতে লাইভটো দেখাব পৰাই নাই, উলোটা হৈছে। জামদানি শাড়ী আপোনালোকক দেখাম, খুব ধুনীয়া হয় এয়া হেণ্ডোবেন জামদানি শাড়ী, জামদানি শাড়ী খুব ধুনীয়া হয়। আৰু এয়া চাওক বেবি পিংক কালাৰ আপোনাৰ এনেকে ফাইভ পটি আছে, খুব ধুনীয়া, অলপ দাঙি দিয়ে এনেকে দাঙি দিয়ে, এয়া চাওক খুব ধুনীয়া হয়। চাওক একেবাৰে কোৱালিটি বিৰাট ভাল পাব আপোনালোকে, আমাৰ বিশেষকে আমাৰ বহুতে লৈছে আমাৰ পৰা। পিয়ৰ জামদানি শাড়ী 1600 টকাত লাভ কৰিব, একেবাৰে ছফ্ট হয় মেটেৰিয়েলটো চাওক। আৰু এয়া হৈছে ব্লাউজ পিচ, মাত্ৰ 1600 টকাত লাভ কৰিব। আৰু আপোনালোকে 5 পিচ ললে হোলচেল দামত লাভ কৰিব 1600, 1600 টকাত লাভ কৰিব। নেক্সট আৰু এটা কালাৰ আছে, এইটো এটা কালাৰো খুব ধুনীয়া হয়, চাওক জামদানি শাড়ী মাত্ৰ 1600 টকাত লাভ কৰিব। এইখন এখন আছে খুব ধুনীয়া য়েল্লো কালাৰ, লাইট য়েল্লো কালাৰ, চাওক জামদানি শাড়ী লাইট য়েল্লো কালাৰ আৰু বহুত ধুনীয়া, তুমি টানি লৈ যোৱা আৰু বহুত ধুনীয়া হয় চাওক শাড়ীখন, এয়া দেখিছে লাইট য়েল্লো কালাৰ। আৰু এইখন শাড়ী আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 1600 টকাত 1600, ইয়াৰে মূল্য হৈছে 1600। এয়া চাওক খুব ধুনীয়া হয় ডিজাইন, অলপ টানি দিয়া, এয়া চাওক এয়া হৈছে আচলৰ ডিজাইন জামদানি শাড়ী, আপোনালোকে লাভ কৰিব 1600 টকাত 1600, লাইট কালাৰ য়েল্লো কালাৰ। নেক্সট আপোনালোকৰ ওচৰত আৰু এখন দেখাব লৈছো আমি, এইখনো জামদানিয়ে হয়, খুব ধুনীয়া, এইখনো হোৱাইট আছে, হোৱাইটত আপোনাৰ ব্লু এনেকা আছে পাৰি, খুব ধুনীয়া জামদানি শাড়ী হেণ্ডোবেন আৰু খুব ধুনীয়া, তুমি টানি দিয়া অলপ, বহুত ধুনীয়া চাওকচোন, এয়া চাওক এইখন শাড়ীও 1600 টকাত লাভ কৰিব আপোনালোকে, এয়া চাওক খুব ধুনীয়া আৰু অলপ টানি দিয়া ভিতৰৰ পৰা, এয়া চাওক আচলটো চাওক, এয়া চাওক এইখনো আপোনালোকে লাভ কৰিব 1600, 1600 টকাত। যদি আপোনালোকে 5 পিচ ক্ৰয় কৰে তেতিয়াহ'লে আপোনালোকে হোলচেল প্ৰাইজত লাভ কৰিব, অন্যথা আপোনালোকে মাত্ৰ 1600 টকা পেমেণ্ট কৰি ল'ব পাৰিব। নেক্সট আপোনালোকৰ ওচৰত ব্লু কালাৰ দেখালো, এতিয়া আৰু এটা কালাৰ দেখাওক, এইটো দেখাই আজি আকৌ মেখেলা চাদৰ দেখাম। এয়া এখন আছে অৰেঞ্জ আৰু এনেকে গ্ৰীণ এনেকা বুটা আছে, খুব ধুনীয়া জামদানি শাড়ী, এয়া চাওক যথেষ্ট সুন্দৰ হয়। আৰু এইখন শাড়ীও আপোনালোকে 1600 টকাত লাভ কৰিব 1600, কাপোৰবোৰ ধুনীয়া লাগিছে দিছে থেংক ইউ। এয়া চাওক খুব ধুনীয়া হয় শাড়ীখন, মাত্ৰ 1600 টকাত আপোনালোকে লাভ কৰিব। টচ কটন দেখাব দিছে, হয় নিশ্চয় দেখাম। মাজনী দাস হাই, মধুস্মিতা হাজৰিকা গুড ইভিনিং, ভাল লাগিছে দিছে ইটি দাস থেংক ইউ। হেণ্ডমেড নে? হয় হেণ্ডমেড। আৰু এয়া আৰু কাপোৰ দেখাম, তুমি সেইফালে খুলি দিয়াচোন, তাইক সোনকালে হ'ব।
खूब धुनिया एजोर आपनालोकर सब डिजाइनर जोरा देखा बिचारिछो बहुत धुनिया के डिजाइन करा हैछे किन्तु एटुए जे आजि तीन पीस आहिसिल किन्तु अहार लगे लगे असलते दुकानते सेल हो गल एटा पीसे आछे गतिके मय पूजा कलेक्शन हिसाबे एनेकवा डिजाइनर बनाब दिसिलु खूब धुनिया हय साउक आरो आजि असलते अहार लगे लगे सेल हो गल एटा पीसे आछे आरो बहुते धुनिया हय साउक स्टोन वर्क करा आछे मात्र 3000 टका लाभ करिबो खूब धुनिया है अनकमन जोरा डिजाइनर सेट और एखन मेखेला और ब्लाउज पीस आछे साइड पटी आछे खूब धुनिया है एबार आपनालोकर सब पियोर डाइटस मेखेला चादर देखाम आजि मात्र आहि पाइसे हालर प्रात पियोर फालके दिया चादर खन इफाले दिया पियोर डाइटस नेचारेल कलर करा हय सिल्वर गुणा और गोल्डेन गुणार काम करा से खूब धुनिया हय कि कोई आसे बेसी खुली दिला पियोर डाइटस खूब धुनिया हय सब कलर टू आपनलके देखिसे जथेष्ट सुंदर कलर एसाव किंग खाप डिजाइन आसे साइड पटी आसे ভাল লাগে एसाव खूब धुनिया हय स्क्रीनशॉट लबो जदि ভাল দেখে আপনালকে লগত থাকিবো মেখেলা और एक कपुर जो लाभ करेंगे 7000 टकार लाभ पियोर डाइटस बहुत धुनिया है कलर तो 7000 लाभ करेंगे एन मेखेला और लगते आसे ब्लाउज पीस एसे ब्लाउज पीस और साइड पटी सौसन खूब धुनिया है साइड पटी तो एने का सारिता पटी डिजाइन आसे सिल्वर और गोल्डेन गुणार काम करा मात्र आपनालके 7000 लाभ करिबो दर्शिला हसदारी से धुनिया लागिसे से थैंक यू आरो एजो पिंक कलर डाइटस देखाम बेबी पिंक कलर डाइटस एतु बहुत धुनिया बेबी पिंक कलर डाइटस साउक्सुन बहुत धुनिया हय निबो ना लागे इफाले आनो डांगि दे एसा बेबी पिंक कलर डाइटस खूब धुनिया है कलर तो अपना 7000 टकान लाभ भल लगिले स्क्रीनशॉट लय व्हाट्सएप इतना मेखेला पियोर पार्ट देखा निकी सर पियोर पार्ट दुजोर राखी लैसो मधुस्मिता हजरीका थैंक यू भल लगिसे दिसे न थैंक यू सुमी शैकिया भल लगिसे दिसे थैंक यू एया साइड पटी और ब्लाउज पीस आछे नेक्स्ट आपनालोकर सर आरो एटा कलर देखाय आसु एतु आछे येलो कलर लाइट येलो कलर सिल्वर गुणार काम करार ब्लू कलर बुटार काम करा खूब धुनिया है एजोर होइसे आपनार डाइटस डाइटसर जोरा आरो पिसल करे एसा खूब धुनिया है डाइटसर जोरा आरो लगत थाकिबो मेखेला आरो एतु जोराउ लाभ करिबो आपनालके 7000 टकात एया होइसे मेखेला लगते ब्लाउज पीस आरो साइड पटी आसे पिसफाले थका टस मुगार कापुर दुजुर देखाबसुन दिसे पिसफाले थका थका टस मुगा पिछफाले टस मुगा ना पिछफाले अपना हेरी बुआ कपुर हे आसे कटनर और पिंक जोरा धुनिया लगे दी थैंक यू एटो जो खूब धुनिया है डाइटस एटो अपना जोरा 6500 लाभ 6500 टका पियोर पाटर पिंक कलर सब विचार कन्टेक्ट कर पिंक कलर देखा पियोर पाट खूब धुनिया सा पियोर पाटर जोरा बहुत बेसि धुनिया बहुत धुनिया है पियोर पाट सा बेबी पिंक कलर एक डिजाइन तो सा खूब सुंदर है डिजाइन तो एजोर आपनालके 11900 टकात लाभ करिबो 11900 आरो 5% डिस्काउंटत लाभ करिबो लगत थाकिबो मेखेला एखन मेखेला आरो ब्लाउज पीस आसे साइड पटी आसे 11900 तारे 5% डिस्काउंट थाकिबो नेक्स्ट आपनार इया थाकिबा ता ब्लाउज पीस सिम्पल आरो एजोर देखाय आसु आरो एजोर खूब धुनिया देखाय आसु कलर तो बहुत धुनिया पीच कलर एजोर लता डिजाइन और बुटा डिजाइन एखिनि भागत लता आसे ए साउक और एखिनि बुटा आसे ए कपुरजोर आपनालके 11900 हय 5% डिस्काउंट करि लाभ करिबो बहुत धुनिया हय कोइनार कारणे जथेष्ट सुंदर एतु होइसे डिजाइन
লগত থাকিব মেখেলা কালেকশন ধুনিয়া দিছে সারুপ্রভা সলিহা বাইদেউ থ্যাংক ইউ রূপালী ডেকা ভাস্কর কলিতা ফুলমণি বর্মন তারপর সকলকে ধন্যবাদ নূরজাহান বেগম থ্যাংক ইউ দীপান্দিতা পিছফালে থকা টসমুগা চাব বিচাৰিছে দেখাম পিয়র পাট দেখাই আছো মাজরী দাস থ্যাংক ইউ সকলকে ধন্যবাদ গোলাপীজোর ভাল লাগিছে দিছে উর্বশী কলিতা থ্যাংক ইউ সুরেখা দেখিছে ভাল লাগিছে কাপড় পরিছে থ্যাংক ইউ কল্পনা থ্যাংক ইউ আর হাই বা ভালনে আপনার দিছে হিমানী দাস হয় ভালে আছো পিয়র পদ্মিনী কটনের মেখেলা চাদর মিসিং ডিজাইনের মেখেলা চাদর এসব খুব ধুনিয়া হয় কালার হয়েছে রেড রেড কালার এ খুব ধুনিয়া পদ্মিনী পিয়র পদ্মিনী কটনের মিসিং সেট প্রাইস হয়েছে 3200 3200 টাকা লাভ করব বহু ধুনিয়া হয় কালার তো সব রেড কালার লগত থাকিব মেখেলা এখন হয়েছে মেখেলা মেখেলা খন বহু ধুনিয়া সব অল্প দাঙি দিয়ে মেখেলা এখন হয়েছে মেখেলা মেখেলা খনো যথেষ্ট ধুনিয়া রেড কালার পদ্মিনী কটনের মেখেলা চাদর মিসিং ডিজাইনের জোড়া হোলসেলত যদি লব বিচাৰে আপনাদের লব পারে যিসকলে বিক্রি করব বিচাৰে আর এনে এটা জোড়া ললে 3200 শর্মা প্রীতি রেখা বাইদেউ লিখিছে এটা লাইভও এতিয়ালে এরা নাই দিছে থ্যাংক ইউ প্রত্যেক দিনা এটাতক এটা বহুত কালেকশন আনে আপনি ভাল কালেকশন আনে আপনি কৈছে থ্যাংক ইউ বাইদেউ ধন্যবাদ ইমান ধুনিয়া কমেন্ট করার বাবে হিমানী দাসে লিখিছে বহুত ধুনিয়া লাগিছে কাপড় বুড়িছে থ্যাংক ইউ এজোর আছে আছে গ্রিন কালার এজোর মিসিং ডিজাইনের মেখেলা চাদর পদ্মিনী কটন হয় আর এজোরও 3200 টাকা লাভ করব কালার হয়েছে গ্রিন আর লগত থাকিব মেখেলা ডিজাইন জোড়া ডিজাইনার জোড়াটো কি মেটেরিয়াল হয় এটা পিওর সান্ডেরি কটনের মেটেরিয়াল হয় ডিজাইনার জোড়াটো বহুত ধুনিয়া আজি অনার লগে লগে এজোর গুয়াহাটিত গেছে এজোর আমার মঙ্গলদৈ এগারী গ্রাহকে আহি দেখার লগে লগে লৈছে বিরাট ধুনিয়া হয় আর জুলি সোনোয়ালে লিখছে ধুনিয়া লাগছে কাপড় পুতিছে থ্যাংক ইউ এই গ্রিন কালার কাপড়জোড়া সাইড প্রতি ছটা চাদরখনের ব্লাউজর এটা থাকিব আর একটা কালার দেখাইছো ব্ল্যাকত দেখাম রুনাই লিখিছে হ্যালো ইসাই লিখিছে নাইস দিছে থ্যাংক ইউ কল্পনা বড়া ধন্যবাদ কমেন্ট করার বাবে আর এজোর আছে ব্ল্যাক কালার খুব ধুনিয়া হয় ব্ল্যাক কালার হয় আর আপনার গেরো ডিজাইন চাদরখনত এনেকে ডিজাইন আছে খুব ধুনিয়া এয়া চাওকসুন এখন চাদরখন আর চাদরের মাজরখিনি অল্প দেখাই দিয়ে খুলি পেলায় চাদরখন খুলে দেখাই দিয়ে চাদরের মাজরখিনি আমি ডিজাইনটা অল্প দেখাম আপনালোক চাদরখনের মাজত এনেকে ডিজাইন আছে এয়া চাদরখনের মাজর ডিজাইন গেরো ডিজাইন বহলকে আছে গেরো ডিজাইনটো আর টানি দিয়াছুন ভিতর ফলে জোকাই দিয়ে লাগি ধরেছে এসব খুব ধুনিয়া এসব এটো হয়েছে ডিজাইন চাদরখনের আর এখন চাদর বহু ধুনিয়া ব্ল্যাক গেরো ডিজাইনের মিসিং ডিজাইনের জোড়া লগত থাকিব মেখেলা আর এই জোড়াটো লাভ করব আপনাদের 3200 টাকা 3200 খুব ধুনিয়া হয় কাপড়জোর পিন্ধি ভাল পাব পূজাই দিছে হাই বা কি খবর দিছে হয় ঠিকই আছো বর্তমান আর এইজোর আছে খুব ধুনিয়া হয় আপনার সেলফ পটি আছে সেলফ পারি এটু ফিক্স পারি আছে এটু চাওকসুন পটি নাই পটির ঠাইত এনেকে ডিজাইন করা আছে খুব ধুনিয়া হয় প্যারট গ্রিন কালার এটু চাওক ডিজাইন এটু জোড়া আপনাদের লাভ করব 3200 টাকা 3200 লগত থাকিব মেখেলা এখন হয়েছে মেখেলা সাইড পটি আর ব্লাউজ পিস আছে মেখেলা উল্টা হয়েছে এখন হয়েছে মেখেলা মেখেলাখন চাও খুব ধুনিয়া হয় নেক্সট আপনার ওসব বহুতে কফি কালার বিচারি থাকে মিসিং ডিজাইনের জোড়া কফি কালারত লব পারিব আর বিভিন্ন কালার আছে তার বাবে আপনাদের হোয়াটসঅ্যাপত কন্টেক্ট করব মই আজি এইকটা কালারে দেখালো নেক্সট আকো বেলেগ কালার দেখাম এটু কফি কালার মিসিং ডিজাইনের মেখেলা চাদর 3200 পিওর পদ্মিনী কটন লগত আছে মেখেলা এখন হয়েছে মেখেলা ব্লাউজ পিস আছে আর লগত থাকিব সাইড পটি মই সদায় চাও দিছে থ্যাংক ইউ রীতামণি তালুকদারে ধুনিয়া লাগিছে দিছে ধন্যবাদ জুরি কলিতা থ্যাংক ইউ কবিতা শইকীয়া মই সদায় চাও দিছে ধন্যবাদ তারপর হিরণ মহন্ত লিখছে বহুত ভাল লাগিছে বাবে পড়া নাই দিছে যাবহে পড়া নাই দিছে থ্যাংক ইউ আহিব পূজার ওসরত বরখাই লিখিছে বহুত ধুনিয়া কাপড় বুবা দিছে থ্যাংক ইউ এজোর আছে মেরুন কালারত আছে আপনার খুব ধুনিয়া হয় রেড নহয় মারুন হয় আর এই কাপড়জোর আপনাদের 3200 টাকা লাভ করব লগত আছে মেখেলা এখন হয়েছে মেখেলা আর সাইড পটি আর ব্লাউজ পিস আছে
एसी कटन 1300 तेरह टका एसी कटन ब्लैक कलर व्हाइट और रेड बुटार कपड़ जो लगभग 1300 यारे मूल्य एसी कटन बुआ लगत थाकिबो मेखेला साइड पटियार ब्लाउज पीस मात्र 1300 टका आपनालके लाभ करिबो एया होइसे मेखेला खन साइड पटि आसे आर ब्लाउज पीस आसे एतु सोल आसे नेक्स्ट आपनालकर सर आरो एजुर एसी कटन गेरो डिजाइन देखाइसो खूब धुनिया हाय कलर टु एया होइसे सादर खन आरो सादर खनर माजतु डिजाइन आसे अलप तलक दि दिए एया होइसे सादर खनर माजर डिजाइन टु एसा खूब धुनिया हाय आरो ए कापुर जो आपनालके 1400 टका लाभ करिबो 1400 ज्योति लिखिसे गुड इवनिंग ज्योति पुलमा दास सदा चाव दी थैंक यू सिम्पल मेखला चादर देखा बसुन सदा यूज करे पारे यूज डेली 1400 टका लाभ नेक्स्ट अपना एजुर एसी कटन गेरो डिजाइन देखा खूब धुनिया मेरून कलर और चादर खनर मजद डिजाइन आज डिजाइन तो अलग खुली देखा एसाओ खूब धुनिया एजुर आपनालके 1400 टका लाभ एसी कटनर जोड़ा 1400 माया बोर्डले लिखिसे नाइस बाय दिसे थैंक यू ভাল লাগিছে কফি মেখেলা সাদর জুড়া দিছে হয় ধন্যবাদ আৰু আয়ুষ দাসে দিছে আপোনাৰ কাপোৰ লৈছো ভাল পাইছো কাপোৰ দিছে থ্যাংক ইউ এতিয়া আপোনালোকৰ সৰ আৰু এজোৰ এসি কটনৰ মেখেলা সাদর একেবাৰে লাইট ইয়েলো কালৰত হোৱাইট আৰু ৰেড বুটাৰ কাম কৰা দিছো খুটাৰ কাম কৰা কাপোৰ জুৰ আপোনালোকে 1400 লাভ কৰিব লগতে সাদৰখনৰ মাজত গেৰো ডিজাইন আছে হোৱাইট কালৰ বুটা দি গেৰো ডিজাইন কৰা আছে লগত থাকিব মেখেলা एया होइसे मेखेला साइड पटि आरो ब्लाउज पीस गुटे बिलाक थाकिबो पापरी बरुआ थैंक यू नेक्स्ट आपनालकर सर आरो एटा मसु रंगर जुरा देखिसु एकेबे पाटल रंग मात्र 1400 टका आपनालके लाभ करिबो एतु गेरो डिजाइनर मसु रंगर जुराटु ए साक्सन खूब धुनिया हाय जुराटु एतु सब खूब धुनिया हाय कलरटु स्क्रीनशॉट लबो जदि ভাল পায় আপোনালকে नेक्स्ट इयर बेक मेखेला आसे ब्लाउज पीस बा आजि देरी होइसे से हाय बहुत देरी होइसे मय लाइफ टु आहुते देरी होइसे नाहु बुलिया भाबिसिलो तथापि जितु मोर कर्म हेतु करिबोय लागिबो दोरा दोरी के होलो आधा घंटार कारणे होलो लाइफ टु आहिलु आजि दुकान जथेष्ट भीर होय आसे पुजाले आरो बेसी दिन नाय गटिके समय उलिया बोले तान होय गयसे लाइफ टु आहिबोले तथापि माने देरी होलो आधा घंटार कारणे होलो लाइफ टु आहिलु আৰু এজোৰ চাওকচোন লেভেন্ডার কালার আৰু ইয়াটো গেৰো ডিজাইন আছে 1400 টকাত লাভ কৰিব বহুত ধুনিয়া লাগিছে বা কাপোৰবোৰ সদায় ৰৈ থাকো লাইভটো সাবলৈ দিছে পূজা শর্মা থ্যাংক ইউ সন্দ্ৰা বৰমন ধন্যবাদ মৰমী হাই আৰু ৰঙাজোৰ বহুত ভাল লাগিছে দিছে থ্যাংক ইউ ৰহিন আৰু এটো আপোনাৰ বহুত ধুনিয়া হয় এসি কটনৰ জোৰা মাল্টি কালার বুটাত মই যোৱা কালি পিংক কালার বুটা দেখাইছিলোঁ আজি ৰেড কালার বুটা দেখাইছো 1600 টকাত লাভ কৰিব 1600 লগত আছে মেখেলা সাইড পটি আৰু ব্লাউজ পিসটো হ'ব হেভি মামনি দাস সদায় লাইফ সাইড হ'ব কৈছে থ্যাংক ইউ ঘৰত ইউজ কৰিব পৰা সিম্পল সাদৰ মেখেলা হয় ঘৰত ইউজ কৰিব পৰা সিম্পল একেবাৰে কম দামৰ মেখেলা সাদৰ সাব হলে আপুনি প্লিজ WhatsAppত এটা মেছেজ কৰিব আপুনি ফটো দি দিয়া হ'ব অহা কাইলৈ আৰু এজোৰ কাপোৰ দেখাইছো এজোৰ হৈছে আপোনাৰ বহুত ধুনিয়া এসি কটনৰ বগা তেনেকে মাল্টি কালৰ বুটা দিয়া এজোৰ আপোনালোকে 1600 টকাত লাভ কৰিব 1600 দীপ্তিয়ে লিখিছে ভাল লাগিছে দিছে থ্যাংক ইউ আৰু ৰূপম গগৈ ধন্যবাদ জুলি খুনুৱাল ধন্যবাদ আপোনালোকে ভাল ভাল কমেন্ট কৰিছে আৰু পাইলে সকলোৱে লাইভটো শেয়ার কৰি দিব আৰু যোৱা কালি আমাৰ লাইভটো জিগৰাকে সৰ্বাধিক শেয়ার কৰিব তেখেতক আমাৰ ফালৰ পৰা এটা ব্লাউজ দিয়া হ'ব বুলি কৈছিলোঁ আৰু সেইটো আমাৰ সৰ্বাধিক শেয়ার কৰিছে মামনি দাস বুলা এগৰাকী গুলাঘাটৰ ডিয়ামৰ দৰ্শক তেখেতক আমাৰ ফালৰ পৰা এড্ৰেছটো ললো আজি দিনত আৰু তেখেতলে এটা খুব সুন্দৰ ব্লাউজ এটা কুৰিয়াৰ কৰি আজি পঠোৱা হৈছে সন্ধিয়া আৰু এজোৰ কাপোৰ খুব ধুনীয়া চাওকচোন এজোৰ নেভি ব্লু কালাৰ পিয়ৰ পদ্মিনী কটন আপোনালোকে লব বিচাৰিলে লব পাৰে আৰু গেৰো ডিজাইন আছে নেকি সাদৰখনৰ মাজত গেৰো ডিজাইন আছে পদ্মিনী কটনত বোৱা মেখেলা চাদৰ ইয়াৰ দাম হৈছে 1800 টকা 1800 1800 টকাত লাভ কৰিব ৰিনা তুলি তুলিকা লিখিছে ভাল লাগিছে দিছে থ্যাংক ইউ ৰিমজিম নাইস লিখিছে ধন্যবাদ আৰু পাট কাপোৰ দেখুৱাচোন পিংক কালাৰ দিছে পিংক কালাৰ দেখাইছো বাইদেউ মায়া বৰদলৈ আৰু বাৰু ৰব মই লাইভটো সমাপ্ত হ'বলৈ আজি চাৰ্জো নাই মোবাইলটো সেইকাৰণে আজি সোনকালে শেষ কৰিব লাগিব লাইভটো আৰু আঠ বাজিব হলেই আৰু কাইলৈ মই বেছিকৈ কালেকশ্যন দেখাম আজি সময়ৰ অভাৱৰ বাবে বেছিকৈ দেখাব নোৱাৰিম এইটো বটল গ্ৰীণ কালাৰ গেৰো ডিজাইনৰ পদ্মিনী মাষ্টাৰাইজ কটন গৰমত পিন্ধি যথেষ্ট আৰাম পাব 1800 টকাত লাভ কৰিব 1800
नेक्स्ट ए मेखला साइड पटी और ब्लाउज पीस थके जोड़ा देखा मेहेन्दी कलर ह्वाइट कलर बुटार काम करा एजुर हैसे पियोर पद्मिनी मास्टरेस कॉटन मेखला चादर और यह कपुर जो आपनालिके गेरो डिजाइनते पाबो और मूल्य 1800 1800 टकाते लाभ करिबो एसा चादरखनर डिजाइन हबो एनेकवा आकाश फुकने लिखिसे ভাল লাগিছে দিছে ধন্যবাদ মুন গগৈ লিখিছে এজুর ভাল লাগিছে দিছে থ্যাংক ইউ অলিভা বৰুৱাই লিখিছে ভাল লাগিছে দিছে অশেষ ধন্যবাদ নেক্সট আপোনালোকৰ ওচৰত এজুর স্টেপল কটনৰ মেখেলা চাদৰ লৈ আহিছো স্টেপল কটন বগাত হয় আৰু গেৰো ডিজাইন চাদৰখনৰ মাজতো ডিজাইন আছে চাদৰখনৰ মাজৰ ডিজাইনটো চাওকচোন এনেকে সেম আসলৰ ডিজাইনে হ'ব আৰু এজুর কাপোৰ আপোনালোকে লাভ কৰিব উঠনে ফুল আছে 1800 लाभ मेखला और साइड पटी ब्लाउज पीस आसे कत लब पारिम कपूर तो दिसे प्रियंका ठाकुरिया स्क्रीनशॉट लय आमार व्हाट्सएप नम्बर दिया आसे स्क्रीनत सेई नम्बर तो व्हाट्सएपत मेसेज एटा करिब पेमेंट करिब लागिब अनलाइन पेमेंट करि स्क्रीनशॉट दिब एड्रेस दिब कुरियर करि पठाम आरु जदि अनलाइन लब नोवारे कैश ऑन डेलिवरी लब पारिब नायबा आमार ब्रांच बिलाकर लगत जोगाजोग करिउ लब पारिब पियोर केसापात कटन देखा निकी दी आज बैदे देखा नारीम केसापात कटन कलेक्शन आज कम आज जोनाली दास कपूरबूर भल लगे दी थैंक यू एजुर ऑरेंज कलर ब्लैक और ह्वाइट बुटार काम करा इार मूल्य 1800 टका 1800 गेरो डिजाइन कपूर हिमाद्री तालुकदारे लिखी से ह्वाट्सएप नम्बर तो दिवसुन दी ह्वाट्सएप नम्बर तो अपना 8228448 7 6 8 अपना कमेन्ट मैं लिखी दिम बारो अलग पास दीम 8822844768 अपनी लाइव तो शेष हर पास एबार सब लाइव तो स्क्रीन देखा पा हाई बा व्हाट्सएपत मेसेज कर मेखला चादर देखा दिसे है कपूरबूर भल लगे दिसे बाबू मरा निशा गगोई थैंक यू एजुर आसे खूब धुनिया मेखला चादर एजुर आपनालिके लब पारिबो 1600 টকাত এজুর গেরো ডিজাইন নাই গটিকে 1600 ট লাভ করিব লগত মেখেলা আছে 1600 টকাত লাভ করিব এটু জুড়া লগত আৰু এজু দেখা মিয়ার পাছত এজু স্কাই ব্লু এটু আছে গ্রিনট আৰু গেরো ডিজাইন হলে 1800 আৰু আপোনাৰ গেরো বিনা গেরো ডিজাইনত আপোনাৰ 1600 টকা 1600 এয়া গেরো ডিজাইনত আছে কানে সেম ডিজাইন 1800 টকাত লাভ করিব এখন সাদৰ লগত আছে মেখেলা डाई करा टॉस फिक्स पारी देखा निकी से डाई करा टॉस फिक्स पारी आज नहब दुदिन मान देरी हब अपना बगात सके और रेडत चाकसन रेड कलर एक स्टेपल कटन बुआ गेरो डिजाइन पद्मिनी दरे डिजाइन गेरो डिजाइन इार प्राइस 1800 1800 टकत लाभ रेड कलर लगत थकिब मेखला साइड पटी और ब्लाउज पीस नेक्स्ट আপোনালোকৰ ওচৰ আৰু এটা খুব ধুনিয়া কালৰ স্টেপল কটনৰ মেখেলা চাদৰ দেখাইছো গৰমৰ বাবে অতিকে আৰামদায়ক এজুৰ গেৰো ডিজাইন ইয়াৰো প্ৰাইচ হৈছে 1800 1800 টকাত লাভ কৰিব লগত মেখেলা আছে সাইড পটি আছে আৰু ব্লাউজ পিস আছে এছো কি বেয়া নেকি অরেঞ্জ হ কি দেখে ওটো নে দেখিলা হ নে দেখিলা ওটো না সাইজ एजु एजु खूब धुनिया है सौक नुनी कटनर मेखला चादर देखा 2300 टकत लाभ 2300 पियोर कटन नुनी लेवेंडर कलर नुनी जोड़ा देखा और कत है दुकान दुकान मंगलदय टाउन आसे फार्ष्ट ट्रेफिक पॉइंटर ऊर जुनाकी केबिन फार्ष्ट फ्लोर नेयर क्लक टावर एंड राम मंदिर रूपम गगोई दिसे रंगा गेरो निदिया आसे निकी दिसे रंगा गेरो निदिया आसे मैं गेरो निदिया देखा और बहुत रंगा गेरो निदिया आसे अपनी ह्वाट्सएप मेसेज कर दी एट फटो दी अह कईर एजुर आज नुनी कटनर जोड़ा एजुर आपन 2300 टकत लाभ 2300 टकत मेखला साइड पटी आज ब्लाउज पीस तो हम सीम्पल और चारिजोर मान कपूर देखा आज लाइव तो विदाय लम और नतुन नतुन कलेक्शन आम अह कपनक एजुर ग्रे कलर ग्रीन और ह्वाइट बुटार काम कर माया से मिसिंग सेट कपूर आज देखाल नतुन डिजाइनर कपूर कई देखाम और कलेक्शन मिसिंग डिजाइनर आज आज सतजोर देखाल मिसिंग डिजाइनर मेखला चादर आको अपने कई लाइफ आको धुनिया धुनिया कलेक्शन देखा पा और ग्रे कलर नुनी कटनर जोड़ा प्राइस 2300 टका
नेक्स्ट आपनालोकर सर ब्लैक और रेड और व्हाइट बुटार एजोर नुनी कॉटनर जोरा देखाइछो एजोर आरो मूल्य होइसे 2300 टका अर्थात 2300 टका आपनालके एजोर नुनी कॉटन लबो पाइबो मेखेला आसे साइड पटी आसे आरो ब्लाउज पीस आसे बगा डनली ग्रीन फुल देखा सुनिसे हय रब देखा बगा डनली ग्रीन फुल ब्लैक मेटेरियल हब और ए साउसुन ओय आखी खुटा लयासुन बगा खेउजिया फुलर आखी खुटार बा केसा पात एजु एजु नुनी कॉटनर जुरा एजु आपनलके 2300 टका लाभ करबो खूब धुनिया हय धुनिया लागिसे रिसे थैंक यू जुस्ना बेगम और एखन असे मेखेला साइड पटी और ब्लाउज पीस आसे एतिया आपनालोकक आरो एजु नुनी कॉटनर जुरा देखाइसु एजु कापुरो बहुत धुनिया ए कलर तो बहुत धुनिया हय साइड पटी और ब्लाउज पीस आसे साउसुन लगते येलो कलर एजु देखाइसु नुनी कॉटनर जुरा एजु आपनालके लाभ करिबो 2300 टका खूब धुनिया हय कलर तो पाटल हालधिया लगते आसे मेखेला साइड पटी और ब्लाउज पीस 2300 खेउजिया बुटार काम करा केसा पटर जोरा देखाइछो गाड़ी दिया केसा पट 1800 टकात लाभ करिबो डिजाइनर पीस तो मय लम दे दिसे आइट्रेडास हय बाइदे लबो पारिबो डिजाइनर जोरा आरो जिकेटा आसिल आरो बेसी धुनिया आसिल आरो दुदिन मान समय लागिबो बनाउते एजु आपुनि बार लबो पारिबो राखि दिम सिखा बरुवा दिसे बगा केसा पट देखा बदिसे हय बगा केसा पट देखाइछो एजु आपुनार 1800 टकात लाभ करिबो गाड़ी दिया केसा पटर जोरा और दुजोर मान देखा मैं सेउजिया रंग फुल थका केसा पटर जोरा एजो आपल 1800 टका लाभ खूब धुनिया है केसा फुलरे है केसा फुल लगे क्या कारण देखा दीसो एजोरो आपनालके लब पारिबो आमार पर 1800 टका आरो एजो देसु देखाइसु शिखा रानी दिसे धुनिया लागिसे दिसे थैंक यू नेक्स्ट एजो एजो गाड़ी दिया केसा पात एजोरो आपनालके लाभ करिबो आमार पर मात्र 1800 टका आरो आजि आमी एखिनि कालेक्शनै देखाइसु आपनालके बेया ना पाबो आजि आमी लाइफ टु इयाते समाप्त करिम माने आको अहा काइले नतुन कालेक्शन लय आहिम গটিকে আজি লাইভ টু পা ইয়াতে বিদায় লৈছো আপোনালকে ধুনিয়া ধুনিয়া কালেকশন সাব বিচাইলে আমাৰ লাইভ টু সদায় চাই থাকিব আৰু আমাৰ হোলসেল আৰু রিটেইল প্রাইজটো লব পাৰিব গটিকে আমাৰ লগত যোগাযোগ কৰিব আমাৰ ফোন নম্বৰটো দিয়া আছে সেই নম্বৰটোত মেসেজ বা কল কৰিলে হল এতিয়া লাইভ টু পা বিদায় লৈছো ধন্যবাদ আপোনালোকৰ মূল্যবান সময় দিয়াৰ কাৰণে আৰু শুভ ৰাত্ৰি জনালো আপোনালোক সকলোকে থ্যাংক ইউ